오늘은 많은 부모님들께서 걱정하시는 소아 코골이와 수면 무호흡에 대해서 이야기를 해보고자 합니다. 사람은 태어나는 순간부터 마지막 순간까지 끊임없이 숨을 쉬며 살아갑니다. 이렇게 대기 중에 있는 공기가 우리 몸속으로 드나드는 길을 기도라고 하는데요. 이 기도는 크게 두 군데로 나뉩니다. 이 코와 입, 그리고 코와 입이 만나는 인두와 후두라고 하는 목 위쪽에 상기도라고 하는 공간과 이 목 아래쪽에 기관, 기관지, 폐라고 하는 하기도로 나뉘게 됩니다. 오늘은 이 목 위쪽의 기도, 상기도에 대한 이야기를 집중적으로 해보려고 합니다. 사람은 깨어 있을 때는 물론이고 자는 중에도 적절하게 호흡을 해야 합니다. 그런데 자는데도 이렇게 숨을 쉬는데 문제가 생길 수 있게 되는데 이를 수면 호흡 장애라고 합니다. 이 수면 호흡 장애라고 하는 것은 이 뇌나 신경의 문제로도 생기기도 하지만 대부분은 상기도가 좁아지거나 막히면서 발생하는 폐쇄성 수면 호흡 장애인 경우가 대부분입니다. 이 수면 호흡 장애는 크게 세 가지 정도로 분류할 수 있는데요. 우선 기도가 단순히 조금 좁아지면서 소리만 나는 경우를 단순 코골이, 그리고 이 기도가 전반적으로 아예 막히면서 호흡이 줄거나 멈추고 또 이로 인해서 우리 몸에 들어와야 되는 산소가 떨어지거나 나가야 되는 이산화탄소가 늘어나는 상황을 수면 무호흡증이라고 합니다. 또 이 중간에 이 코골이보다는 심한데 진정한 수면 호흡의 저하나 무호흡은 없는 경우를 상기도 저항 증후군이라고 합니다. 우리나라 3세에서 12세 정도의 소아들 중에서 이 코골이를 겪는 친구들은 약 10에서 25% 정도로 알려져 있고 이 수면 무호흡증을 겪는 경우는 약 1에서 4% 정도로 알려져 있습니다. 즉 이 초등학교 한 학급에서 코를 고는 친구들이 6명 정도, 그리고 수면 무호흡증은 1명 정도가 있을 정도로 생각보다 수면 무호흡증이나 코골이가 소아 친구들에서도 흔한 질환일 수 있습니다. 수면 호흡 장애가 생기는 요인은 크게 세 가지 정도로 생각해 볼 수 있습니다. 우선 첫 번째로는 이 해부학적으로 기도를 좁게 만드는 원인들, 예를 들어 편도나 아데노이드가 커져 있거나 아니면 비만한 친구들에서 지방 조직 때문에 기도 자체가 좁아지거나 흔히들 무턱이라고 하는 턱이 좀 작거나 부비동이라고 하는 코의 공간이 형성이 적게 되는 경우가 이에 속할 수 있습니다. 두 번째로는 우리 기도라고 하는 공간은 이 주변에 있는 상기도 근육들이 적절하게 이렇게 팽팽한 긴장감을 유지하면서 공간을 확보하게 되는데 이러한 근육의 긴장도가 떨어지면서 쉽게 상기도가 막히는 경우가 있습니다. 세 번째로는 기타 요인으로 잦은 감염이나 유전적인 요인도 있습니다. 이처럼 세 가지의 요인들이 이 적절하게 서로 영향을 주면서 이런 수면호흡 장애가 발생하게 됩니다. 소아에서의 수면호흡 장애가 성인과 다른 점은 이 성인에서는 주로 이 상기도 근육의 긴장도의 저하나 비만 때문에 수면호흡 장애가 생기는 반면에 소아의 경우에는 편도나 아데노이드가 커지면서 이 구조적으로 좁아지는 원인이 가장 흔합니다. 소아에서는 신체 부위마다 성장하고 발달하는 시기가 상이하게 다르게 됩니다. 즉 기도가 빠르게 커지는 시기보다 편도나 아데노이드가 빠르게 커지는 시기가 시기적으로 조금 이르다 보니 만 4세에서 6세 정도가 되는 초등학교 들어가기 전 소아들에서 이 기도 크기는 아직 그렇게 커지지 않았는데 상대적으로 편도랑 아데노이드 크기는 커져서 상기도가 쉽게 막히게 되는 겁니다.
아이들은 나이에 따라서 조금씩은 다르기는 하지만 대부분의 아이들이 하루 중에 절반 이상을 자면서 보내게 됩니다. 물론 성인에서도 수면이라고 하는 것은 굉장히 중요한 부분일 수 있지만 소아에서 특히 수면이라는 것이 특별한 의미를 갖는 것은 이 소아에서는 수면이라는 것이 단순히 낮 시간 동안에 소비한 신체나 정신적인 기능의 휴식이나 회복의 의미를 넘어서 성장과 발달에 있어서도 매우 중요한 시간이기 때문입니다. 충분한 수면은 소아에 있어서 정서적인 안정성뿐만 아니라 학습력과 기억력 향상, 그리고 적절한 성장 호르몬 분비를 통해 전체적인 성장에 있어서도 매우 중요한 의미를 갖고, 이 수면 중에 적절하게 비강 호흡을 통해서 안면 골격의 성장이나 부비동이라고 하는 코 안의 공간의 성장에서도 매우 중요한 의미를 갖습니다. 따라서 우리 아이가 매일같이 지속적인 수면호흡 장애가 생긴다고 하면 그것은 단순히 잘 때 시끄러운 문제나 조금 안쓰러워 보이는 문제를 넘어서 성장 지연이나 학습 장애, 그리고 주의력, 행동력 장애, 안면 골격 변형 등의 문제를 유발할 수 있습니다. 소아에서는 성인과는 달리 수면 다원 검사라고 하는 몸의 여러 가지 검사 기구들을 부착하고 하루 동안 수면을 하면서 보는 검사를 현실적으로 하기가 어렵습니다. 따라서 이 소아에서 수면호흡 장애의 진단에 있어서 부모님들의 세밀한 관찰이 매우 중요합니다. 그러나 안타깝게도 소아들에게서는 이 성인의 수면 무호흡처럼 이 자는 중에 코를 좀 심하게 골다가 컥 하면서 숨을 멈추고 또 후 하는 듯 내쉬는 듯한 진정한 의미의 수면 무호흡 증상이 많이 보이지는 않습니다. 오히려 소아에서는 이 수면의 무호흡 증상보다는 호흡이 조금 떨어지는 저호흡 증상들이 훨씬 많고 증상이 비특이적인 경우들이 많아 부모님들이 쉽게 내 아이가 조금 코를 세게 고는 편이네, 아니면 조금 잠버릇이 고약하네 정도로 오해하기가 쉽습니다. 소아 수면호흡 장애의 낮 증상으로는 입을 벌리고 계속 숨을 쉬는 구강호흡, 그리고 입에 무언가를 머금고 말을 하는 듯한 먹먹한 목소리, 그리고 무언가를 먹거나 삼킬 때 삼키는 어려움을 느끼는 경우가 있고, 밤 증상으로는 지속해서 센 코골이, 그리고 잠을 자주 깨거나 몸을 많이 뒤척이거나 엎드려서 자거나 앉거나 하는 특이한 수면 자세를 취하는 경우도 있습니다. 또한 잠을 자는 동안에 자주 소변을 보기 위해서 깨는 야뇨증, 그리고 많이 돌아다니게 되는 목류병 등들도 이와 같은 연관된 증상일 수도 있습니다. 치료는 대부분의 소아 수면호흡 장애는 구조적으로 폐쇄된 이유이기 때문에 1차적으로 편도 아데노이드 절제술이 권유됩니다. 치료의 성공률은 약 80% 정도로 알려져 있고 100% 정도가 되지 않는 것은 앞서 말씀드린 것처럼 구조적인 해부학적 폐쇄의 이유뿐만 아니라 근육의 긴장도 저하나 유전 질환, 그리고 잦은 감염 등의 요인들도 영향을 주기 때문입니다. 수술뿐 아니라 소아 수면 무호흡 증상을 보이는 친구들 중에서 편도나 아데노이드가 크지가 않고 또 수술을 원치 않는 경우에는 성인처럼 양압기를 시도해 볼 수도 있겠습니다. 또 비만인 친구들에 있어서는 살을 조금 빼보는 것도 도움이 될 수 있고, 수면호흡 증상들이 심하지 않은 경우에는 비강 내 스테로이드 분무나 먹는 비염약이 일부 도움이 될 수도 있습니다. 수술 방법으로는 기본적으로
개국이라고 하는 기구를 이용해서 입을 크게 벌리고 하는 수술입니다. 따라서 입안에서 하는 수술이기 때문에 목 겉으로 흉터가 남거나 티가 나는 수술은 아닙니다. 편도 절제술의 치료의 방법은 두 가지 정도로 크게 나누어 볼 수가 있는데, 고식적 절제술이라고 하는 클래식 방법과 피막내 편도 절제술이라고 하는 피타 방법으로 나누어 볼 수 있습니다. 먼저 고식적 절제술에 대해서 말씀을 드리면, 이 편도라고 하는 것은 주머니 모양의 주변 근육들에 들어가 있는 덩어리를 편도라고 생각하시면 되는데, 이 편도를 주머니 모양의 근육으로부터 부착되어 있는 부위를 떼내어 주어 전체적으로 완전한 절제를 하는 것이 고식적인 절제술입니다. 피타 방법이라고 하는 것은 이 주머니 모양의 근육들에서 이 편도가 붙어 있는 부분, 일부 피막을 남기고 전체적인 덩어리를 갈아서 크기를 줄여주는 방법이 피막내 편도 절제술, 편도 부분 절제술이라고 생각하시면 됩니다. 일반적으로 저희가 설명을 드릴 때는 이 고식적인 절제술이 이 피타 방법보다는 통증이 조금 더 있고 재발할 확률은 낮은 반면에, 피타 수술이라고 하는 것은 통증은 조금 더 적고 재발할 확률은 조금 높다라고 설명을 드립니다. 하지만 실제로 이 두 수술 방법에 대해서 그 차이가 매우 큰 것은 아닙니다. 예를 들어 피타 수술 방법에서 수술을 받더라도 재발할 확률은 3% 미만 정도로 매우 적고, 이 고식적인 절제술을 하는 경우에도 소아 친구들에서 크게 안 아파하는 경우가 많고, 피타 방법을 받았다 하더라도 아파하는 친구들도 있습니다. 수술 방법은 부모님이 선호하시는 방법을 이용을 하거나 또는 편도염 같은 이 감염 증상을 보이는 경우에는 편도 남아있는 조직을 최대한 줄여주어서 재발할 확률이 낮은 고식적 절제술 방법을 조금 더 권유드리고 있습니다. 편도와 달리 아데노이드라고 하는 부위는 어떻게 전체적으로 떼낼 수 있는 구조가 아닙니다. 오히려 이 벽에 붙어 있는 껌처럼 이 경계가 없다라고 생각을 하시면 되는데, 따라서 아데노이드 수술 같은 경우에는 이 전체적으로 다 떼내기보다는 일종의 편도 수술 중 피타 방법처럼 어떤 부피를 조금 줄여주는, 갈아내는 방법이라고 생각하시면 쉽습니다. 아데노이드 수술 같은 경우에도 피타 방법처럼 2% 미만에서 아데노이드가 다시 증식하는 경우가 생길 수 있습니다. 수술 전후 내시경 사진과 엑스레이 사진을 보면 숨을 쉬는 기도 부위가 확연하게 커지는 것을 확인을 할 수가 있고, 수술 당일부터 많은 소아들이 수면, 호흡 증상들이 확연하게 좋아지는 것을 경험하게 됩니다. 편도와 아데노이드가 소아들에게 있어서 구강과 비강 입구를 지키는 면역 체계의 일부인 것은 맞습니다. 하지만 이 중심 면역 체계에 있어서 아주 큰 역할을 하고 있지는 않고, 신체의 다른 부위에 남아있는 림프 조직들이 편도나 아데노이드가 제거된 이후에도 그 기능을 적절하게 보완하기 때문에 큰 문제가 되지는 않습니다. 여러 가지 연구들에서 다소 의견이 달라지기는 하지만, 대세적인 의견은 편도랑 아데노이드를 제거를 했을 때 의미 있는 면역 기능 저하가 생기기보다는 오히려 감기나 축농증과 같은 상기도 감염의 경우에는 그 빈도가 줄어든다는 것이 대세적인 의견입니다. 소아는 신체 부위마다 성장하는 시기가 조금씩 다르기 때문에 만으로 10세 전후가 되면 기도 크기가 커지고 편도 아데노이드 크기는 줄어들면서 상대적으로 기도 크기가 많이 넓어지게 됩니다. 하지만 이 시기가 오기 전까지 이 지속적인 수면호흡 장애 때문에
내 아이가 성장 문제나 학업 그리고 행동 발달에 문제가 생기는 경우는 득보다는 실이 크기 때문에 이 적절한 시기에 진단하고 치료를 하는 것이 매우 중요하다 할 수 있습니다. 일반적으로는 만 3세가 지나서 4에서 6세 정도의 수술을 많이 진행하게 됩니다. 증상이 없다면 수술을 꼭 해야 하는 것은 아닙니다. 다만 앞서 말씀드린 것과 같이 소아에서의 수면 호흡 장애는 이 성인과는 달리 비특이적인 증상을 보이는 경우가 많아서 단순히 코골이나 잠버릇, 습관이라고 간과하는 경우가 많기 때문에 부모님들의 세밀한 관찰이 중요하다고 말씀드릴 수 있습니다. 저희가 사용할 수 있는 비강내 스테로이드 분모나 먹는 약 같은 경우에는 도움이 일부 될 수도 있지만 증상 도움에 크게 이렇게 영향을 주지는 못하는 경우가 많습니다. 그래서 이 편도 아데노이드 크기가 매우 큰 친구들에서는 사실상 의미가 적다라고 할 수 있고, 이 편도 아데노이드 크기가 그렇게 크지 않는 경우, 그리고 수면 호흡 장애 증상들이 심하지 않은 경우에는 이 기도 크기가 커질 때까지 시기를 조금 끌어볼 수 있는 일부 보존적인 수단으로 생각하시면 될 것 같습니다. 많은 부모님들이 꼭 수술을 해야 할까? 아니면 수술을 하면 합병증이 생기면 어떡하지? 등등의 많은 고민을 하게 됩니다. 당연합니다. 얼마나 많은 사랑과 애정이 담겨 있는 고민이겠습니까? 물론 저희 편도 아데노이드 수술이라고 하는 것은 이 전신 마취를 요하는 수술이고, 일부에서는 합병증이 생기기도 하지만 이 합병증은 1%에서 5% 미만으로 매우 적고, 소아의 경우에는 수술 후에도 통증을 느끼지 않는 경우도 많고 회복도 매우 빠른 편입니다. 따라서 적절한 시기에 진단을 하고 치료 방침을 결정하는 상담을 받는 것이 우리 아이의 미래의 문제를 예방하는 데 있어서 더 현명한 선택일 수 있습니다. 오늘 이 시간이 여러분들의 그런 고민에 있어서 조금이나마 도움이 되는 시간이었으면 좋겠습니다. 감사합니다.